এ আল্লাহ, আইজ ঘুম থাকি উঠতে অইগেলো লেইট। কিওর নমাজ, কিওর কিতার? ফুয়াগু বন্দো গেলো নি? কিজানু কিতা করলো? ইগু তো যাইবো গিয়া মনে অয়। দেখা যাউক, বন্দো বন্দো গেলো নি না, না আল্লায় জানইন। ইবায় খেতর সময়ও যার। জাগা তুড়া ইগুন খেত না করলে খাইতায়ও কিতা? আর ইগু ছাবালগুর জানো ধরিয়া আছে, কাম করতে করতে ওইগুন এক গিয়ে থইছে। ইতা বাড়িত নাতিনও সাইতে আর ঝামেলা করইন। ইয়ো, বাবা, আমি যাইয়ার গি জমিনো যাইয়ার গি। ও, ইয়ো, বাজান, তুমি যাইরায় গি নি? ওই। আমি আর কইয়ার মনে অয় তুমি গেছলায় গি। আমি আইজ বাদ দেও না। না বাবা, ইনো মেঘ দিছে কালকু রাইতকু নানি, আর জমিনো কিছু বান্ধন দিয়া, ইন পানি আটকানি লাগবো না, আলি ফালাইতাম নানি। ওই বাবা, আমি তো আর আটকি গেছি, তুমার উপরে নির্ভর। তুমি এক কাম করিও, খেরো ন ফেনি থাকি, ওটা লুড়াইগু বানাইয়া নিও, দুমা দিও না, পলু ফুকে বেরিয়া কামড়াইলাইন। মনো করি ফেনিগু লইয়া যাইও। ইনো অত পলু ফুক নানি, মাথা উতা কামড়াইয়া রাখইন না। ও দুমা দেওয়া লাগবো। নিজে তো বাবা শরীলো জুইত নাই, এক কাম করমু অইবো, ও দুমা দেওয়ার অগিয়ার চা একবারে তুড়া বাদে ফাটাইয়া দিলেই না, হেকমতরে দিয়া গুন ফাটাইয়া দিলেই না। চা বাদে দিলে অইবো, আমি দিও, দুমার গুতা আগে দিও রে বা, ইনো জ্বালা। হেকমতরে দি দিলাইমু ফাটাইয়া আর কি। হে যাইতো নি হেকমত? যাউক না, কিতা করতো, তুড়াতুড়ি গেলে তুমার ওটা দেখিয়া হিকলো তো। না, হে অনো ঘুমাক, যে করো, তুমি যাইও গি, তুড়া কষ্ট করি ঘুমাক রে ভাই, রাইত ফড়িয়া উড়িয়া ঘুমাইছে, ঘুমাক। কুদাল কানো? রে বা, কিছু তো কাম কাজ তো হিকতা না। না, হে দরকার নাই কাম করো, আইনো। কুদাল কানো, বাদা খানা জইছুন না। তার যাও আর কি বাজান। ও, আমি যাই গিয়া, যে করিও, তারে ডাকিও না, তুমি তুড়া গিয়া, আমার ডাক দিয়া আমি বন্দো থাকি নিমু গিয়া আইয়া, তবে তারে তুলিও না ঘুম থাকি। আচ্ছা, যাও, তুমি এদিকে মায়া করো। আর যিও, ও ছাগল গুনতা না নি, তুমি তুড়া বারে বাকইলিও, আমি পারি আর নাই। আমি বাপ অইয়াও পারি আর না, হুরুতারে ইলা রাখতে। আমার ফুয়া বড় গিয়ে কি কষ্ট করের, তার জানর উপরে মাইর দিলায়, তার হুরু ভাইরে কষ্ট দিতো চায় না, গিয়ে বুঝিন পড়িতো, পড়িয়া মানুষ অইতো। ও, বড় বালা এক ফুয়া পাইছলাম, তবে কি জানো হুরু বেটায় কিতা কররা, যুদি ফাইনাল পরীক্ষা উরীক্ষা সামনে আছে, যুদি পড়ইন না আর ইয়ো করইন না, এরপরে তুমার এমন এক অবস্থা অইবো, ইতা থাকি গিয়া যুদি রেইলুল করিলায়, কুন পড়া পড়িতরা, আল্লায় দক্কা পড়উক্কা, না পড়লে আমার ফুয়াগুর মনে খানে কিতা কইবো, তার জানর উপরে মাইর দিলাও, তুমার ইয়ো করে, খানে পড়ার, খানে ইয়ো করে, তাইন ইতা বুঝরা নি, আল্লায় জানইন। না সং পাইয়া, তাইন নষ্ট অইরা। আল্লাহ, দেখা যাউক কিতা করইন। তাইন যুদি পরীক্ষাত ফেল করইন, তে আর বাবাজিরে আর রক্ষা না। বানা গদা লইমু আর ও বড়গুর লগ ধরিয়া দিয়া বন্দো সারা দিন খাঁচা খাটুক্কা। আর বাড়িটা বানাই, তানি উপাস মানমু। আমার ফুয়ার যুদি অত বড় স্বপ্নত কুনু ব্যাঘাত ঘটাইবা। না করে দি যাই, কুনু রইতো দেখিয়া কিছু টানছে, আর খাও বাবু খাইছি না, গিয়া এক কাপ খাই। যাইছাই না ভাই, দিদি, কি আই? কিতা হাল, কিতা অইলো? কিতা বা, তুমি ইনো কিতা করবে রে? পুত। হেগু বন্দো গেল, যাইতে সময় কইলো, "তোরে দিয়া চাও ফাটাইতাম না, তুই খানো ঘুম থাকি উঠিয়া তোর পরীক্ষা পড়িতে।" ই অনো বইয়া নি পড়া? পড়া না বাবা, ও ম্যাডামে সাজেশন এগু দিছিল, এগুন এটা থাকি নোট করা লাগে। আর 2 এমবি বাকি রইছে তো আমি আইয়া। আমার 14 গুষ্টি ইতা কি জাত পড়া দেখছি না রে বাবা, বনো বইয়া পড়া। বউত পড়িলাও তো, নিজে পড়িছি না, কিন্তু মানষর পড়া দেখছি। না, আইয়ার আমি, ও থুড়া বাকি রইছে, আমি 2 মিনিট ভিতরে আইয়ার, আমারও পড়িতাম রে বাবা, বুঝছো নি? মাথা চক্কর দে, কুনতা কাম করে না। ও ঘুম তনে উঠিয়াও আইছি, এমবি গু লোড না করলে, কালকু কিতা লেখতাম আমি? এখনো সারা মোবাইলও দিলাইছে রে ভাই, এর লাগি একটু বেড়া। আচ্ছা রে বা, আচ্ছা, আচ্ছা, অইছে, বন্ধ করো। আমি আর কিতা কিছু বুঝ পাইয়ার না। আমার 14 গুষ্টিও দেখছইন না, ইতা কি জাতর বনো বইয়া পড়া। বউত তো পড়িলা, বউত শিক্ষিত মানুষ আইলা গেলা। ও তুমিও দেখিয়ার বনো বইয়া পড়িতরায়। কিতা যে কররায়, আল্লায় জানইন আর তুমি জানো। হিগিয়ে তার জানো কষ্ট দিলার, অইলে তুমারে পড়াইতো স্যার। তুমি কুন শিক্ষিত অইরায়? আল্লাহ মাবুদ, আল্লাহ তুমি দেখিও। আর বাবারে বইতে পারতাম না, ইয়ার কি? তুমি একবারে শেষ। ইয়া আল্লাহ, থুড়া লাগি পারছি না, আমি বাবার লাগিয়া পারলাম না, আমি ও তো নেটর ব্যাপার, ইতা তানরে বুঝানিও যায় না। ও তো লোড ইয়ার। ইস, আইছে, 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 ইস, নেটে বড় প্রবলেম করে রে বা, একটু কিতা যে করতাম মোবাইল। ইস, আইছে। ও। ও যে রাস্তা, এগু এমন এক রাস্তা নানি, বেটার বাড়ির রাস্তা এগু বেখাতারা, বেটা। এমনে রাস্তা ওদিকে না দিয়া হদিকে দিলাইতা, তে আমরার লগে আইতে শর্ট অইতো। না কিতা? ভাই, যাইতে বড় কষ্ট অয়। ভালা অইছে। বুড়া বেটা গিয়া দালির দৌড় আছে। জোর বুড়া, জোর কিতা, কোনো গুণা নাও। তো ও বাড়ি গিয়া শোতে রে। ইগু কিগু বে? ইগে তো বড় ডিস্টার্ব দের বুঝাই আমরারে। এ? মোবাইল চালানির অবস্থা তো প্রায়। ইনো কিতা করস রে? না, ও বইয়া তারা ও পরীক্ষা প্রশ্ন দিতে লোড করিয়া। ও, অনো আইয়া লোড করতে নি? অনো আইয়া তোর নেট চালাইতে আস্তা দেশ পড়ি রইছে। অনো আইয়া বুলকা বুলকি করতে, বুঝস না নি? ইবায়দি বেটা মানষে দেখলে খারাপ পাইবা। না, অনো দারো তো না। নেটেও পায়। ভাই, হুন, আমার মাত হুন। আমরার দেশো মোবাইল ইতা বড় মোবাইল ইউজ করলে কিতা কইন জানোস নি? বাদ কইন। তুই এক কাম কর, আইজ আইছস, আইছস, থাকি যা, আর ইনো কুনুদিন আইস না, মাইরও খাইতে পারস। ও না, আমার পরীক্ষা করো, তোরা নইলে শুরু কর। পরীক্ষা বেটা গুল্লায় মার, পরীক্ষা কিতা আমরা দেই না নি? যা, ও ভাই যা, ইনো বইস না। আমি তো তোমার বাড়ি যাম না। না, না, হেও না, ইয়া বইছে, দে, আড্ডা মারের, আমরার লগে জুড়ি মারে। নাই। হ্যাঁ, দিমু ধরিয়া নাকে মুখে বাদে, করে না। মাত অইছে কিতা জানো নি ভাই? ইগুর দায়। আইজ তাই নিচে অইলে ডেইলি বুলকা বুলকি করে দুইবার তনে চাইরবার। আইজ তাই একবারও বারর না, কারণ আছে। অউ যে হে যেন আইয়া অনো বুলকা বুলকি করে, তারে বাগাইতে লাগবো। কোনো একটা ব্যবস্থা নিতে ওই, হবে। আমি ভাই সব জানি। তার বাইরে এমন ফুসিং দিমু, তানর বাড়ি ধ্বংস। ভাই, আর নাই কুনু লাইন নাই। দেখা যাক। ওই। তার বাইর লাগাল হয়ে যাবে। চিন্তা করি ভাই, আর না, আমি এখন কিতা করতাম জিনিসটা। ও তো, ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাই, জীবনে তো বউত কাজ কাম করলায়, কষ্ট করলায়, কিন্তু মান বাইরে মানুষ বানাইতায় যে হেকমত আলী, হিম্মতও অইতো নায় ভাই, বাপরও হিম্মত নাই তারে মানুষ বানানির। আমরার যেন ওবায়দি যাই না নি পুরান বাড়ি, হে অনো গিয়া বইয়া দেখি আড্ডা মারের, মোবাইলো কিতা করের, কথা বালা নি। মোবাইল ওলা উপরে তুলা মারি কিতা করে, আবার নেট বিলে বেশি অয় ওটা। বুঝছো নি? ইতা কিতা কও বেটা, কিতা অইছে? ভাই, ও তুমারে যেতা কইয়ার পুরা হাছা। তুমার ভাই যে হেকমত আলী, তারে আর মানুষ জীবনে পারতায় নায় বানাইতায়। তুমার বেকার মেহনত যার। খানো দেখছো? ও যেন কিয়ামত আলীর বাড়ির, ও পিছে অনো বই রইছে, বন জঙ্গলির। ও, হই বাড়ি তো ফুড়ি ওগু, তার ক্লাসমেট তো। ও বাড়ি মানে নুটু টানাত যায়। না, না, আমি কই ভাই, হে ইনো গিয়া মোবাইল টিপায়। হে মোবাইল টিপায়। এখনকুর যে যুগ, মোবাইল টিপাইবা, ধ্বংস। কাজ কাম বেকার। ঘরো ঘুমাইবা, নষ্ট। ইতা কিতা খোঁজে অইছে? হে তো ইতা ধান্দার ফুয়া নায় রে বা, আমি তো বড় কষ্ট করি পড়াইয়ার, ইতা বড় বালা। ও ভাই, আপনে সার্ভে করি দেখিলাইও আপনে দেখিয়েন একবার। ভাই, ও কিতারে মানুষ আমরা ভাই, জীবনে মানষরে কুযুক্তি দেই না, আর দিতামও নায়। ইনশাআল্লাহ, তুমার তানোর দোয়ায়। এই বেটালে কিতা মাতে? ও যেন দিছি না নি ফাম, মানে ও তাইন বুঝিলিবা। কিলা কষ্ট করি আমার ভাইয়াইন্তরে খাবাইয়ার বাইরে। ওহ, দুধর বাচ্চা উরে বদনাম তুললিরা। ফুলর ছিটা এগু পড়তে দেই না। আমার ভাইগুতার উপরে কিলা বদনাম তুলরা। তবে একবার দেখমু চাই, আছাউ নি, ইতা তো একবার হুদা কইবার কথা না, দুগু মানষে কইরা যখন। একবার দেখা তো। ও, রাইত অইলে টেকা আর টেকা। তা করতায়, টেকার চিন্তায়। কিতা অইছে? কিতা অইছে বলতে, কাইল তো পরীক্ষা নানি, এখন পুরা ভাড়া ছাড়া তো পয়সা আমার কাছে একবারে নাই, ও আর পুরা পয়সা তো লাগবো কাইলকু, আমি কেমনে যাইতাম? কি জাত পড়া রে বাবা, আইজ পয়সা, কাইল পয়সা, পয়সা ইতা গাছো ধরে নি। আর ইতা কিতা করবা, পরীক্ষার তো আর ভাড়া দেখবো নি, এখন তো লাগবো, আমি যাইতাম তো গিয়া পারি যাম, তো বাইরেও পাই না, তাইন ঘুম তো উঠে গেলা গি ওই। আচ্ছা, এক ব্যবস্থা করি, আমি আবার পড়াত বই আর কি, বুঝছো নি? ইতা দেখিও, তারে দেখিও, আমার টাইন পয়সা কড়ি নাই, আমি কান্তা দিতাম, বুড়া বেটা, আখটাইল বেটা। ইতা তুমার, আমার টাইন নাই, বুড়া বেটা, নিজেও বিড়ি সিগারেট খাইবার পয়সা নাই। আর আইজ অনো পয়সা, কাইল পয়সা, ইতা পয়সা যাইতো কুনবায়, অইতো কুনবায়। এ রাজু, এদিকে আয় বে। ওই, ও ভাই, ওই, ও ভাই, ওই। কাম আছে। এখানো যাইতাম। আস না বে। সোনার মাই, তুই নি বে ইনো? আরে, তুই কানো আছলে অতদিন? তোরে দেখি পাওয়া যায় না। বো, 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 অনো বো, অনো বো। ইয়ো, তুই ইনো বুয়াত, আমারে কইলে না। মাই গো, মাই, তুমি ইনো বুয়াত। বিড়ি নি? দে, দে, দুই টান দে, দূর অনো। আমি আমার নানার বিড়ি তিনটা চুরি করি লইয়া আইছি। ওই মজা আছে বে, মজা আছে, মজা। ও মাই গো। একটা হুনতে নি? আমার নানায় দিছলা না নি টেকা, দোকান থাকি গিয়া বিড়ি আনতাম, আর আমি একটা কি তিনটা মারি দিছি। ও তো মজা। এরে, আইজো বাড়ির ওগুরে নষ্ট করি দিতাম বিড়ি খাবাইও। আয়, ইগু পড়িয়া আমরা থাকি বড় অই যায়। ওরে, কিচ্ছু করা লাগবো। ওগুরে নষ্ট করলে ওগুর বাপ মায় কুদাইয়া দিবা না নি? বাড়ি থাকি বার করিয়া। গিয়া বাড়ি কিচ্ছু করা লাগবো। ওগুরে নষ্ট করি দিতাম আয়। এখন হুন, ওগু স্কুলো গেছে হুনছি, পরীক্ষা থাকি আইবো। আইয়ারলে ওগুরে কিচ্ছু করা লাগবো, বুঝছো না নি? ওগুরে বাদ বানাইন লাগবো। ওগুরে নষ্ট করি দিতাম। আজ বিড়ি খাবাই দিতাম। আজ বিড়ি খাবাইয়া যেতা অয় কিচ্ছু। আজ বিড়ি খাবাই। ও, কানো গেছলা? বো, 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 তোমার অপেক্ষা করিয়ার আমি। ইয়ার, পরীক্ষা খারাপ অইছে, বুঝছো নি? আর মন বালা না। না, বো, তুই যে ভাই যাই। আচ্ছা, বো, বো, তোমার কাম, তোমার লগে কাম আছে রে বা, বো, দরকার নি কিতা? ও, দরকার আছে, বো। আমার বাবা এখন আচ্ছা, বো। পরীক্ষা রইছে, বুঝছো না? কিতা খবর কও চাই? নাও, বিড়ি দেও, তানরে দেও, তানরে। না, আমি তো খাই না, আমি তো খাই না। বার, বার, খাও, না, না, খাও, ইতা খাই মাথা ঘুরাই। এরে, ইতা খাইলে রাইতে একবারে ওলা আরামর ঘুম অইবো, আর ইতা পরীক্ষা সারা পড়া একদিনে পাউরিলিবা। ইতা কিতা কও? আমার বাবাও বিড়ি খায় না, খাইয়া দেও, খাইয়া দেও। কিচ্ছু অইতো না, পরীক্ষাত পাস করবা, খাও, খাও, খাও। ধরো, লাইট নাও, ধরো। খাও, খাও, দেখবা, ইতা সারায় খায়। আমি আমার নানির বিড়ি চুরি করিয়া আনছি। বাড়ি গেলে গন্ধ পাইবা, আমার কিচ্ছু অইতো না, খাও, খাও। তুমি তো হামেশা খাও নি ইলা? ও, আমরা ডেইলি খাই। ভালা আছে, ও, আমি তারে খাবানি শিখাইছি। আচ্ছা নি। ও। ও, তুমি তার উস্তাদ? আমি তার উস্তাদ। তে আমি নু ইতা তো আতা খাইয়া তা তো মাথা দিয়ে ঘুরে একবার পড়ি। কিচ্ছু অইতো না, দে, একদিন খাইয়া দেখো না। আমার দুইটা পরীক্ষা রইছে। খাইলে দেখবা জীবন চেঞ্জ অইযিবো, খাইয়া দেখো। যে মজা। তোর আগুন দিতাম নি? না, ধর। দেও, দেও, টান দেও, টান দেও, লম্বা করি টান দেও। পারছি না খাইতাম। আরে খাও না, খাও। ও, অই গেছে। করা লাগবে। অই গেছে। তিতা তিতা করে বুঝবায়। ইস, আর পাইয়ার না তো। পয়লা মজা লাগতো না, খাও না, যত খাইবা তত বেশি মজা লাগবো। ইটা কোথা ফুরাইছো না তো? না, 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 কিচ্ছু করে না। দেখো, আমিও খাই না, বাদে যদি বাড়িত গন্ধ পাই না, আমার মারি কিচ্ছু হইতো না, তুমি খাইয়া দেখো না। ভাই, জানি সাদা বন তো খাই না। তে আমি যাই গিয়া আর বইয়া না। বো, বো। ওগো খাবার শেষ করিয়া যাও। খাইতাম নি? খাও, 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 শেষ করিয়া। একদিন খাইলে আরেকদিন ইয়া কইবা খাইতে। না, ও তো এমনে বই দিছে, বইয়া গপ করি। ইনো কিতা করো? এমনে গপ করি আমরা, দুঃখে সুখের গপ করি। তারা ও তোর আতো কিতা দেখলাম বেটা? না স্যার, কিচ্ছু না, কিচ্ছু না, ইটা কিচ্ছু না। বিড়ি খাইতে নি? তোর বাপেও বেটা সাদাও খাইন না, বিড়ি খাওয়া তো দূরের কথা। না, না, তারা আমার জিগাইলো খান না, আমি পরীক্ষা দিয়া উবা দিলে, টাঙ্গো তারা বই গপ করিয়া তুলা, ও বালা মন্দ জিকে যাইমু গিয়া, চাচা, উবা যাইমু গিয়া। আরে বা, তাইন যে বালা মানুষ, তাইন যে বালা মানুষ, তাইন কিচ্ছু পড়ি যায়। ও কলেজ থাকি আইছে না, আমরা তোমরার পড়া উড়া নাই নি? আমরাও পড়ি আই, অনো বই রইছি, কইয়া গপ করি। তাইন আইরা কইলাম যে বালা অইছে নি। অনো নি ফটো নিবার জাগা, আমার বাড়ি টিল্লাত। মানষর সুবিধা অসুবিধা ইতা বুঝো না নি? যাই কি আমি? বিচার চাচা, চাচা। ওয়ালাইকুম সালাম। উঠি জান থাকতে পারে। চিন্তা করডাইন, চিন্তা করডাইন, ফুয়াগে কিতা করের, পড়াশুনা করের। আরে বা, দাদা বাড়িত নি? ও দাদা। ওই ভাই, ও। পেশাব করা তুমি? ও ভাই, ও ভাই আছে, দাদা ভাই, আবার ইয়া, তোমার লগে মাতে গু আছে। তোমার লাগালে গান পাইতাম। অইলো, বড় উড়াউড়ি তুই ভাই। উড়াউড়ি থাকতো না নি, হুনো। তোমার ফুয়া হরু যেগু পড়ে। ইগু তো নষ্ট অই গেছে আস্তাগু। কিতা কইলায়? ওই রে বা ভাই, আমার নিজর চউখে দেখছি। ও আমার বাড়ি টিল্লাত। অনো বাত, ও আউটা বাউটা হুরুতা, অতার লগে বইয়া অনে আড্ডা দের, সিগারেট খার না বিড়ি খার। আমি নিজে আইয়া দেখছি। মারিলাইছে রে বো। নিজে তো সাদ্দার গন্ধ জানতাম পারি না, আমার ফুয়া বিড়ি খারা কান থাকি অইলো? ও তো খান, আমি তারে জিকাইলাম, কইলাম, "বেটা, তোর বাপে সাদ্দার গন্ধ জারতা পারইন না, আর তুই বিড়ি খাওয়া কান থাকি শিখলে?" এ শিক্ষিত ফুয়া মনো করছলাম, পড়িয়া মনো অয় গাঁওর এগু, আচ্ছা যাই হোক, বাক্কা 60 বছর মানুষ অইবো, পড়াশুনা করবো। আচ্ছা, ইটা তো মানষে হুনলে শরম, আর ভাইসাবরে কইয়ার। আমার যেমন মনো লয় না আর কি, আমার ফুয়াগুতা ইতা করবো করি। আচ্ছা, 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 মনো অয় আপনে কিতা ভুল দেখছইন। আচ্ছা, দাদারে কই, তুমার ফুয়া একতা আর আমার ফুয়া একতা নি? ইতা কেন তো ঠিক আছে, অখান চিন্তা করি। আর তুমার ফুয়ারে কিতা আমি অলাখান ভুল কইমু নি মনো করো? না, কওয়ার কথা নায়। আমি নিজর চউখে দেখছি, দেখিয়া কইয়ার, বুঝছো না নি? তাইলে কাজ করি ভাইসাব, আপনে কইছইন, আর শরম দিবা না। আপনে যে আমার বাড়িত ইখান লইয়া আইছইন, আমারও শরম লাগের। আর দেখি আমার বড় অগুতাও কুনবায় গেছে। আচ্ছা। অগুতা আউক, আইলে আমি জিকাইমু, জিকাইয়া খবর লইয়া আপনারে, আপনে বিচার দেখবা। বিচার যখন দিছইন, আপনে বিচার দেখবা, তানে দেশ ছাড়াই দিমু। না, ইলা কিচ্ছু করবা না, যাতে তার ভবিষ্যতর ক্ষতি অয়, বুঝছইন না নি? এরপর কারণ পড়াশোনা করের যেহেতু, এর বাদেও চিন্তা করতা নি, অউ যে গাঁওর যে আউটা বাউটা হুরুতা আছে তা, ইতা তো মূলেও পড়াশোনা করছইন না, অতার লগ ধরিয়া বিড়ি খার, এর মাঝে আমার বাড়ির টিল্লাত, বুঝছি। বাড়িত উপযুক্ত ফুড়ি উপযুক্ত ফুড়ি এগু আছে, চিন্তার ব্যাপার। তাই চা আমি বিচার করমু, চা এক কাপ খাইয়া আইবা, চলইন, আইছইন। না, এখন আর চা খাওয়াত লাগিয়ার না। খাইলিবা। আর না, আমি বিচার করমু, বেশ মাতবা না, শরম বুঝরাত। আচ্ছা, না, ঠিক আছে, দাদা। চা খাইলিবা, না, আর এখন আর চা খাইয়ার না, সময় থুড়া কম, বুঝছইন না নি? আমি যাইতাম আর এখানো, এখন কইলাম না, আগে দেখিলাই আপনে বাড়িত আছইন নি, থাকলে কই আপনার কাছে বিচারটা দিয়া যাই। আচ্ছা, আও গিয়া। হ্যাঁ, তে যাই গিতে। আসসালামু আলাইকুম। ওয়ালাইকুম। দোয়া রাখবা আর কি। কাইল রাইত ঘুমও অইছে না, আর মন মিজাজও নষ্ট অইগেলো। হুরুতা হালিয়া কিতা করতায়? অবায় নালিশ, অবায় নালিশ। হুরুতাদি মনে অয় মান ইজ্জত বাঁচাইন যাইতো নায়। আল্লাহ, ইজ্জতখান তুমি রাখিও রে বা। ইস। কিতা বা, কানো যাইতায়? ও, গরু এগু ডিগা দেওয়া লাগবো, ছাড়িয়া দিলাম অনো ফুক বাজু। আচ্ছা, গরু ডিগরা দিবায়। ও ভাই, হুনো, তুমার হুয়াগর ভাইর কুনু খবর পাইছলায় নি? বালা পড়ের তো, পাস করবো বালা মার্কে। বালা পড়ের। আর ইবাজু মানষে বাড়িত নালিশ লইয়া আইরা, ও বাড়ির এড়াত, ও বাড়ির ইয়ত, ও বাড়ি উগি মারে, ও বাড়ি উগি মারে, ইতা কিতা? তুমিও রে বাজার কান দিলা, ইতা আর ইতা মাতিবা, বালা মান, তুই লাগি যাই। কি, বেটায় কিতা মিছা কইছে নি? মুরব্বি বেটা? কে কইছে? কি? ও বাড়িত তুমার যে ইয়ো কিয়ামত আলীর চাচা তাইন। কিয়ামত আলীর চাচা কইছে? কিতা কইছে? তাইন আমারে বিচারায় কইছইন, তান বাইর তলে বইয়া এখনো মোবাইল টিপায়, কিতা কিতি করে, মান ইজ্জতর ব্যাপার আছে, তান উপযুক্ত ফুড়ি এগু বাড়িত আছে। আইছো নি বা তুমি? ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, গরম অইন, ও ভাই, ও ভাই, অনো, অনো, অনো। একটু জিকাইছইন কিতা, আমি মাততাম না, আমার তো মগজ কামড়ার। আরে? এখন এগু কলেজ থাকি আইছে, তুমি আপ কলেজ থাকি। তোর ভাই সে জিয়া মাতি না করি, এগু বাড়ি উঠি আসছে, তুই হসদি হসদি মাথাত তুলছত। কিতা অইছে বাবা? আমারে কও না, কিতা অইছে বিষয়? ইখানোর আইজ একটা ইয়ো লাগবো, আমি ইয়ো অইছি। জীবনে আমার বাড়িত কুনুগু বিচার লইয়া আইছে না। বিচার? আল্লাহর দোয়াই রে বা, তুমি কিতা? যা রে বা, তুই ঘরো যা গিয়া, পানি উনি খাবি যা। আমি কইছি পানি উনি খাবা না, ইয়াই তাইন ঘরো হামাইতা পারতা না, ইখানোর এক শেষ দেখা লাগবো। ইয়ো অইছে, তুমি মোবাইল লইয়া কিতা করো? মোবাইলে তো প্রশ্ন উশ্ন ইতা ওটা নেটর মাঝে ছাড়িয়া দেই যে, ওটা লোড করা লাগে ওয়া। ডাউনলোড কিতা রে? ও দে মোবাইল কো দে। ও দে মোবাইল কো দে। ও দেখো না, মোবাইলে কোনটা মোবাইল কো দে। এ নানি ফেনানির দুঃখে অগুর মাতর কারণে ভাত খাইতাম পারিয়ার না, রিন্দার করিয়া মোবাইল এগু দিছি, তুমি ঢং করার লাগি। জীবনে আমার বাড়িত মানুষ বিচার এগু আইছে না। তুমি কুলাঙ্গারর কুলাঙ্গাররে লইয়া। আমার গেছে ওইটা মানষে বিচার। উবা, উবা। উবা হুনো তে, ইতা অকলতা হুনইন না, উবা হুনো, কিতা অইছে? হুনো বউ। আমারও তো ফুয়া দুগু কইছে দুগু বাড়ি। ও, তুমি মাতো, আমি I, বিচার এখন করা লাগবো। এগুলা আসবো। কিতা অইছে এগুলা বেটা, আল্লাহ। আমি কোনটা বুঝি না, মানে কিতা অইছে? কে রিপোর্ট দিছে, কে কিতা অইছে, মানে বিষয়, বিষয় এই, এই, না, কাটি, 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 ইস। না। আইজ আমার বাড়িত আমার মাথা ভাঙ্গিয়া, আসমান ভাঙ্গিয়া মাথাত পড়িয়া আসছে। আমার তো মানে ইতা ইয়ো কিতা করতাম নিজেও বুঝাইয়ার না। বুঝছি, আমারে কও না, কার বাড়িত লই গেছি। আমি তো আমার প্রশ্ন লোড করছি, মোবাইলো পরীক্ষা আইছে, নানান সমস্যার মধ্যে আমি আছি। আমার পড়াশোনার ঝামেলা শেষ করতে তুই কিয়ামত আলী ভাইসাবর বাড়ির তলে কিতা করস? ওনে একটু নেটে পায় দেখি আমি ও দূরে যাই, আমরা এবার নেটেও বেশ পাই না। তুই কিয়ামত আলী মিয়ার বাড়ির ইনো কিতা করস? হ্যাঁ, তুই জানোস না কিয়ামত আলী মিয়ার উপযুক্ত ফুড়ি এগু আছে? ও, আমি তো কোনো আমার স্বপ্ন, আমার মনের মধ্যেও কিচ্ছু নাই রে বাবা, বুঝছো না নি? আমার ভাইও দিকে আইজ ও কথা কইন, আপনেও আমার ও কথাটা কইন, আমি যাইতাম কই? আমি তো বালা উদ্দেশ্যে আমার মোবাইলর দরকারে। তুমি যাইতায় কই? মোবাইলও শেষ। আর তুমি যাইতায় কই না নি? আমরা রে বাবা, আবাই হুনো, বাতাসে বড় অইছি না, তুমাতানরে ফালিয়া ফুসিয়া বড় করছি, একবারে রায়াটি সদা নায়। কিয়ামত আলী মিয়ার বুঝা গেছে, মাথা ভাঙ্গি যার। যার মাথা আছে, তার বিষ আছে, তার বেটার বাড়িত উপযুক্ত ফুড়ি। তুমাতানর তো খালমান নাই, তার মানষর নাই নি কিতা? তুমি আমার বাড়িত জাগার কামড়াই, ইতা ঢঙ্গ শুরু তো আমার দরকার নাই। ঠিক আছে বাবা, তুমি আমার জন্মদাতা পিতা। আর বলার মাত না, তুমি ধরো, নাও, তোমার তো নাও, নাও, আমার বাড়ি খান থাকি তুমি যাও, তোমার চেহারা আমি দেখতাম না, যাও, যাও। ভাই, দেখি তুমি নিয়ে বইতায় না, কিচ্ছু মাতো না, বিষয়টা আমি কিচ্ছু বুঝতাম পারছি না। তাইন আইজ মুখ খুললে, তাইন ফস দিয়া তোমার মাথা তুলি, তুমি হরো, হরো, যাও, যাও, যাও। আচ্ছা, ঠিক আছে, ঠিক আছে, যাও। আমি যাইবো, সকলে যাও, খালুর হুতা। আমার বাড়ির জাগা নাই। কোনো বিষয় থাকি, কোনো ক্ষতি করিয়া থাকি, তাইলে আমার আর এই দেশ আবার মাতে। এই, খানো রে। আমি চাই না, খানো রে, অগুরে কদাইতো। অগুরে কদাইতো, আমি ত্যাজ্য পুত্র করি দিমু, আবো করছি না, বুঝছত নি? ত্যাজ্য পুত্র করি দিমু। হ্যাঁ, আমার ইজা হুরুতার দরকার নাই, আমি লাড়াউ বালা। বুঝছো নি? ই মরলে গাউওয়ালা আছইন মাটি দিবা। আর তুমি তো আছো, আমার ইজা হুরুতার দরকার নাই। মান ইজ্জত লইয়া বাঁচা দায়। তারপরে বাবা তোমার মান ইজ্জত লইয়া। আইজকু তো দেখি এখন ভাইও তো আমারে কিছু পক্ষ মাতইন না, বিপক্ষ মাতইন না, তাইন আনো রিপোর্ট পাইলি তো, কে বা রিপোর্ট দিল, কিতা বা হারণ। আমি কিচ্ছু আগাগুড়ি পাইছি না। তুমি আগাগুড়ি পাইবার দরকার নাই তো, আমরা তো গেলায় না নি আবু? যাও, তুমি আমার বাড়ি খান থাকি যাও। তোমারে আমার মুখ খান দেখতাম না, তুমি আমার বাড়ি খান থাকি যাও, বাড়ি খান থাকি যাও। তুমি আমার বাড়ি খান থাকি যাও। আমরা সুখী আছি, যাও। কোনোদিন আমি সত্যিকারের কোনো দোষী না হইয়া থাকি, তাইলে তোমার কাছে প্রমাণ দিও তাহলে। ঠিক আছে, মন দিন যাও, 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 হরো, হরো, যাও, যেতা বুঝার বুঝছি। আইরে বাড়ি। যাও, যাও, যেতা বুঝার বুঝছি, যাও। চুরর মার বড় গলা। ফোন করিছইন আমার বন্ধুরে। হ্যালো, বন্ধু নি? কিতা খবর তোমার? আমরার তো পথর কাটা একবারে ক্লিয়ার অইগেছে। আর জানো না, মাটি হিগুরে মানি এখন বাগাইয়া দিলাইছি। এই বন্ধু, পথর কাটা আমরার একবারে পুরা ক্লিয়ার, তুমি কুনু টেনশন করিও না, বুঝছো না নি? এখন তুমি খালি আইলেউ আর কাম অইগেছে, মানি হেকমতরে তার বাড়ি থাকি তার বাপে আর তার ভাইয়ে একবারে বাকরিয়া পুরা দিলাইছে। খালি এখন তুমি আইতায়। ইস, আর মাত মাতিও না, কাইলউ দেখছি ও বায়দি বার অইছে, বুঝছো না নি? তাই। ইস, আমি তো এখন মাতিয়ার, আমার যে মজা লাগে। ও ভাইয়া। তারার লগ ধরিয়া বালা মানষর ফুয়াগুতারে নষ্ট করাইলাম। আইজ আমি গিয়া হেকমতর বাপরে, ভাইরে, সারারে কইমু, অউ বালা ফুয়াগুতারে নষ্ট করছইন। আমি অখন যাইয়ার গিয়া, অখন যাইয়ার গিয়া, যাইয়ার গিয়া। চাচা কই বা? ও চাচা। চাচা কানো? তাই তো ও ঘরো, কিতা অইছে? ও যে তোমার ভাই বাড়ি থাকি বার করি দিছলা যে। ওইতারে বাবা মাতিও না, ইতা ও আমিও পড়ি গেছলাম, ইতা শয়তানর পাল্লাত পড়িয়া, ইতা নষ্ট করি দিছইন, বুঝছনি, আমারও লগে নষ্ট করছইন। ইতা তোমার ভাইর দুষ উষ নাই রে বা। ইতা কিতা কস বেটা? কানো বা? ওই রে বা। বা চাই। কিতা রে, কি এ তো কইছি আমার ভাই বালা, তুমি মানছো না। কিতা অইছে? বা। ঘরো একদিন হুতিছলাম আরামর লাগি, চিনকারি দেইন, কিতা অইছে? রং করো। ও দেখো কিতা করো ন? তুমি কিচ্ছু মাতিও না, উবাও। তুমি কিতা অইছে? পুরা ঘটনাটা বুঝাইয়া কও আমরারে। ও যেন সত্তার মত্তার কিগুন কিগুন ওতা আছলা না নি? শয়তান। ওতার লগে পড়িয়া আমারেও নষ্ট করছইন, তোমার ভাইরেও নষ্ট করছইন রে বা। নষ্ট করিয়া, ও তুমি তাইন দিছো এখন তোমার ভাইগুতা বাড়ি থাকি বার করিয়া। বেকার দিছো। তোমার ভাইগুতা যে বালা মানুষ আছলো। এখন তুমি কিতা প্রমাণ, কিতা কানো পাইলায় প্রমাণ, কিতা কিলা কিতা অইলো? ও আমি আছলাম তারার লগে রে বা, আমারে নষ্ট করছইন, বিড়ি সিগারেট খাবাইয়া। আচ্ছা, এই তুই হুন রে, আমি তো বউত সময় থাকি হুনিয়ার। এগুরে যে খালি তুমি কইরায় রে বা নষ্ট করার কথা, হিগু তো আমার ইগুয়া নষ্ট অইউ গেছে, হিগু আইজকুর নষ্ট নি কিতা? ফুয়া আমার অউ এগুতা। না রে বা, তোমার হুরু ফুয়াগুতা বালা মানুষ আছে রে বা, ওগু পড়াশোনা বাক্কা বালা করে রে বা। তোমার ফুয়াগুতা বিনা দোষে বাড়ি থাকি বার করিয়া দিছো, আমি অউ আইতা হুনিয়া আইছি, অনো তারাতে ফোনো মাতিরা, এগিয়ে আর গুরে কইরা, তারা বাড়ি থাকি বার করানি লইলছইন। বার করি দিছি বিনা দোষে নায়। তুমি রে বা, ওতা করি আমার ভাইগুতারে আগে খেদাইন লইছো, অখন আবার ওতা মাতিরায়। ওগুরে আনার ব্যবস্থা করো, কিতা আরম্ভ করছো? আগে ওতা খরচ করিয়া ওতা খেদাইন লইছো। আমি কইয়ার এগু বুঝে না, এগু সিধা সাদা এগুরে ঠগাইয়া বেড়া লাগাইয়া, ও অখন দেখরায় নি কিতা কর, ওগে। আমি কইছি নি হবাড়ির অনো যাইতা? আমি কইছি নি হতার লগে সং বান্ধিতা? তুই কিতা মাতস? হ্যাঁ? যা মারাইয়া যাও, আমিও যাইমু বাড়ি থাকি। আমার ভাই লইয়া তুই যাইতে? তুই গেলে আমি কিতার লাগি বাঁচতাম? আমি বাঁচিয়া কিতা অইতো? তে আমি যেলা তোমার ইগুয়া ওলা নানি, ইতা লাগি তুমি খেদাইয়া লাগি। অখন দেখো যাই খানো খানি নানি, ঘুমাননি। ইতা কি খানো ঘুরে গিয়া কিবা উরি? তুই যেলা হাউগল আমার ফুয়া। আমারও তো আমার ফুয়া বাড়ি থাকি বিদায় করছি। আমার জানে হুরুগুটা বড় করছি। আমার কিতা শখ লাগের নি? কিন্তু তো তুমি যেলা রে বাজান, আমার হি জানোয়ার ইলা নায় তো, ইতা তো শরমে, বুঝছো? এগুতা রে বা। দেখাইতাম পারি আর না, ওটার লাগি উত্তর দিছি। মানষে নষ্ট করছইন। কিতা কয়, মানষে নষ্ট করছইন? কিতা বিষয়? আমি তো কিছু বুঝিয়াও বুঝিয়ার না। তুই ওরা আইতে সময় কিতা কইছে? কিতা কইলি? ও, ওগে ফোনো মাতিয়া কর। ও বাড়ি হেমকত্রে নষ্ট করছে। করিয়া এখন তারার রাস্তা ক্লিয়ার অই গেছে। কিতার রাস্তা? ও বাড়ির চাচার ফুড়িয়ে গুনাই নি? অয়। ও রাস্তা গু তারার ক্লিয়ার অইছে। ও দেখছো নি, কেমন চার ফুড়ির ফুড়ি ও তারা অনায় আড্ডা মারতা, ওগু নবেন ফড়াফড়ি লিয়া বইয়া, তারা আইতার না, ডিস্টার্ব অয়। ও তার লাগি পেচ লাগাইয়া ওগুরে বাড়িতেই বার করছইন। তুমি জানো যে তানরে ফাল মারি দেও, অখন দেখো ভাই, আমার ভাই ও কানো গেছে অখন। কুনু খবর জানোস না কানো যায়? আমি তো পুরা জানি না রে বা। ও যে ফুয়া দুগে যে আইয়া, একবারে সাদা সিধা আইয়া যে নালিশ দিছলা, ওগুইনতে ইতা করছইন নি? ও বুঝতে না নি মাতো কিতা? ওটা তারা অনো আইয়া গফ করতা, আড্ডা উড্ডা মারতা, বাবালি ফুড়িও করে উগা উগি করতা করি। হে অনো বইয়া পড়ে না নি গাছর তলে। আর ও হগু তাকে তারা ডিস্টার্ব অই যায়। ও তাহলে ওগুরে পেচ লাগিয়া বাড়িতেই বার করি দেওয়া অইছইন। কত বড় সুসরা হলো তো বুঝতে যায়নি। বাজানে মনে অয় রে বাবা, জীবনর পয়লা এক ভুল করি দিছি। আমি তো হুরুতা অগুইন্তর মাত বিশ্বাস করিয়া, কইয়া আমি কইছি, তুমি আমার ভাই খুশি তো হতো। কান্দিস না, কান্দিস না। তুমি মানছো না আমার কথা। কান্দিস না। কান্দি না, কান্দি না। কান্দিস না। যে ভুল করি লিছি, এখন আর কিতা করবা? ও বা, তুমি যখন আইছো ই খবর খান লইয়া, আমার আর একটা সাহায্য করো না। আচ্ছা, কও বা। আমি এখন হুনিয়া আমারও কিতা করের, বুঝছো না নি? ফুয়াগু কিতা করের, কিতা না, এখন ও চিন্তায় মাথা খারাপ। তুমি তুরা আমার ওগুতার লগে যাও। গিয়া বাবা কান্দিও না তুমি। গিয়া না নি, আমার ফুয়াগু কানো আছে, কানো না, আমার ফোন আইত ধরি দিছে। তুরা খোঁজ খবর লইয়া আমার ফুয়াগু বাড়িত আনিয়া দেওয়ার তুরা একটা ইয়ে করো না, আল্লায় তুমার বালা করবা। আচ্ছা, চলো আমরা যাই। যাও। কানো গে তুমি যাইতাম? সিধা দাড়ি বাগানো কি কিবা মারিয়া কানো ফালাই দিছে। খাইছত নি? আমি তুমারে কইছি না নি ভাই, সম্পূর্ণ ইটা ভুল বুঝাবুঝি রে বা। এরাও আমারে আমার অসুবিধা করছে, আমি কিন্তু পড়াশোনার ক্ষেত্রে গেছি, আমি কুনু বাজে উদ্দেশ্যে, কুনু বাজে তুই ভাত খাইছিস নি দুই দিন রইলে? ভাত আর খাইতে, আমি তো বাড়ি বাড়ি মইর বাড়ি গেছি, গিয়া দুই রাইত রইছি, কুনতা ভালা লাগে না, মন দিলে পরে ভাঙি গেছে। ইটাও যেছাতা কইয়া লই বুড়া বেটাইকে হুনলায়। বাবা, যা তো ভাই, তুমি আমারে ভুল বুঝলায়, কুনতা যে কইলায় না, আমি খুব মানে মনটা আমার দুর্বল। আই দুই দিন অই গেল, দেখো, দুই দিনে। আমি রে ভাই, আমার পরান পাখি ফুরুত করি উড়িয়া গেছে গি, বুঝছস নি, খালি তোর দায়। আও ভাই, বাড়ি। আমি কুনতা বুঝি রে ভাই, বুঝাইলাই নি অত দিলে। ও, কানু বা। আল্লাহু আকবার। তুমি আইছো নি বাবা? কান্দিস না, কান্দিস না। উবা, উবা, আমি আই। আমার মাথাত ব্লাড প্রেশার উঠি গেছে, আমি আই। সাওয়াল রে বা, দুই দিনে হুকাই গেছে। তুই কানো আছলে রে বাবা? ও, মইর বাড়ি গেছলাম, মইর বাড়ি রইছি দুই দিন লুকাইয়া। ইস, ই কিতা করলাম? মানষর ঘর হুরুতার মাত হুনিয়া, আর আমার দেখরায় নি ফুয়াগুতার কিতা অবস্থা করছি। তুমি যুদি অইতায় না রে বাবা, ইখান যুদি কইতায় না, তে তো আমি আমার ফুয়াগু একবারে দিলাইছলাম। ইতা তো আমারেও নষ্ট করিলিছলা। আমি মূলো কইছি রে বা, আমি বাজে ধান্দাত না, আমার পরীক্ষা চলে, পরীক্ষার প্রস্তুতি নিতে গিয়া আমি নেটে প্রশ্ন লোড করার আগে। তো তুমি বাজানরে ওলা বাঙ্গাইয়া কইতা। আর ও জাগাটা নেটে একটু ফাই দেখি আমার খাল অইলো ও জাগাটা, আর কুনতা না। তুমি মনো করছো নি তুমারে আমি বাড়ি থাকি বার করি দিয়া আমি সুখে আছলাম? তেলে তুমি আমারে তুরা খুলিয়া কও, বুলে অউ থাকি অউ পর্যন্ত। আমি তো মানষর হুরুতার মাত হুনিয়া কইয়ার কুনু ইতা মিছা কই জানি। আমি তো কওয়ার কুনু সুযোগও পাইলাম না। ই ব্যাপারে তো ভাইও বেশ আমারে গুরুত্ব দিলা না। বুঝতাম পারলাম তো সবও খারাপ পারা। ও ফুয়া ওগে কইছিল না নি? ওগে, ওগে। কিতা, এখন কিতা? কিতা অইছে? কিতা অইছে? আমার ভাইরে বেলা লইয়া বিদেশ পাঠাইছে পুরা। আচ্ছা, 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 না, মাত্র মাথা মারতাম। তোমরা, আমি দেখাই তারে। মাইরধর করিয়া আমরার বংশর কুনু থানার তো গেছইন না। ও বা, তুমি রে বা, তুমি তো হুরুমুরু ফুয়া। আবো 3 দিনর বয়স অইছে না। হ্যাঁ, তুমি কিতা আইয়া কইলায় চাচারে, ও আমার ফুয়ারেও বালা, আর ইতাত কইলায়, এগু কানো যায় গি আমার ও ফুয়াগু কিয়া কি দিলায়। ইনো বিষয়টা কিতা তুমি কও চাই? তুমি ডরাইও না, তারা মারতা নায়, হক কথা কইও। আর নাইলে চাচার তো বুঝাইরায়, বাদে চাচায় খুব বিপদ অইবো। তুমি হক কথা কইলাও, চাচা আছে কিন্তু। কে বাচ্চা কানো? হি বুড়া বেটা কানো? আচ্ছা। এই, মিছা করেন কেনে? ওগি আমারও নষ্ট করাইছে, সো ঘুরি। আমার ভাইর আস্তা গাঁওর হুরুতা নষ্ট করাইয়া আছে। আগে অনো ভুল চাই, আমার ভাইর ফালতু। ওই গো, তোমরা অনো, অনো তুই। অনো, এই নিতা অনো, করেন কেনে? অনো, তর্ক করেন নি। ওগু বালা। ওগু বালা। দেখিও, ফুয়া কিতা কররা। তুমি রে, মাতিয়ার না। বাবারে, তুমি দম লও, আমি তো আছি না নি। তুমি ইলা ওলা জিনিসর কাণ্ড করছো। আমি কুনু কাণ্ড করছি না। করছো তুমি। তুমি অখন কও, কান্তাই কিতা অইছে, কিতা ব্যাপার? তুমি কও চাচারে। চাচা, আমি কিচ্ছু করছি না। কিতা করছো না? ও কথা কও। কিতা করছো না তুমি? আমি কইছি, ইতা হগুন্তর যুক্তি পাইয়া চাচা, আমারে ওতা কইয়া দিছে না, ওলা ওলা, আমিও কইছি। হগুন্তর যুক্তি পাইয়া? অয় চাচা, আমারে মাফ করি দেও চাচা, আমি ইতা কিচ্ছু করছি না, আমি জানি। মাফ ইনো, আমার ভাইর পাও ধরো না, আমার আল্লাহর মাথা উঠাইলাম। চাচা, এই নিতা না, অনো যা, অনো যা, অনো যা। চাচা। হাত দিন, হাত উঠাইলাম। পাও ধর। পাও ধর। আচ্ছা, আচ্ছা। আচ্ছা, পাও ধরা লাগতো না। ইয়ে অইছে গিয়া, ইতা তুমি তো হগুন্তর যুক্তি পাইয়া। আচ্ছা, অইছে, কান্দিও না, দেখা যাইবো। তুমি ওলা কাম করছো, মাইর খাইবার কাম তুমি করছো। যাও, তোমার ফুয়ায় আমারে মারা লাগাইছে। আমার মাতে কিতা বে, আল্লাহর দুয়াই রে, ছাগল আনিয়া পেটে দিয়া রাখি। আমার ইগু হুনো, আমার ইগু সাদা সিধা ফুয়া, রাগ উঠিয়ারলে, ইতাও তোমারে আমি গত্তিকে বাঁচরায়। আমার ইগে ইয়ে বুঝো না। ঘটনা অইছে, ইয়ে করো। তুমি হগুন্তর যুক্তি পাইয়া, এর লাগি কইছি, বালা মানষর লগে চলতায়, বালা মানষর লগে ইয়ে অইতায়, ইয়ে অইয়া তুমি ইয়ে করছো। ও আমার ফুয়াগু আমার বাড়িতে, বাড়ি ছাড়া করাইছো, তুমি ইয়ে করাইছো। ইতা আমারে হগুয়ে কইয়া দিছে, ওলা ওলা করতাম, আমিও তো তার লাগবো, আমি তুমি হগুর মাতে থাকো নি? আমি কেন আর বুঝছি নি, আমি অত কান অইবো করি। তুমি হগুর, তুমি কও, তুমি তার জীবনে করতায় নায়। চল তর্ক না, আমার ভাইর পাও ধরি যা, আর না মাথা ফাটাইলিমু। যা। ভাই, আমি আর ইতা করতাম না, আমি তো তার লগ পাইয়া বুঝছি না, আর তার লগ পাইয়া তা করছি ভাই। তুই না আমার গেছে মাফ চাই লাভ নাই, তুই আমার বাবার গেছে মাফ চা। তোর কারণে আমি বাড়ি ছাড়া অইছি, বাড়ি ছাড়ছি। আচ্ছা, হুনো, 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 মাফ বড় জিনিস নায়। মানুষেও ভুল করে, তুমি ভুল বুঝছো, অখানউ বেশি জিনিস। তুমি কও, তুমি তার জীবনে করতায় নায়। চাচা, আমি আর জীবনে ইতা করতাম না, চাচা। চাচা, ও কানো ধরিয়া কইয়ার, চাচা, আমি আচ্ছা, আর আচ্ছা। জীবনে ইতা করতাম না। ওবা, তোমার লাঠি ওগু ফালাও, ছাওয়ালর জাত ভুল বুঝছে। দেখলা কানো চাচা, ধরছে। কিলা চাই আর ইয়ে করো, ইয়ে করো, হুনো। মানছি যখন আমি আর যেতা অইবার অইছে, তুমি তাইন আরো তো চলতায়, ভাই ভাই অইয়া চলতায়, দুইজনে ইয়ে করো, ওতা ওতা ইয়ে করো। তুমিও তারে মারছো, আতাই বিতাই দেও। দেও, দাও, দাও। আর জীবনে চাইও ইতা করিও না। ইতা করলে সীতারা আলী গেল। আমি এনে লই করতাম না, এনে আমারে মারছে।